냉장고. 수지는 방학 동안 혼자 집을 지키고 있었다. 밤이 되어 배가 고파 냉장고를 열었는데 처음 보는 이상한 음료수가 들어있었다. 호기심에 그 음료를 마신 후 수진의 눈앞에 환영이 나타나기 시작했다. 냉장고 문이 저절로 열리고 얼어붙은 손이 천천히 냉장고에서 나와 그녀를 향해 다가왔다. 그녀는 마신 음료수가 단순한 음료가 아니었음을 깨닫고 서서히 그녀의 몸이 얼어붙기 시작했다.